สวัสดีจ้า ลีน่าเมาแมนะจ้า วันนี้เราก็จะมาตำน้ำปูนะคะ ใส่พริก ใส่น้ำตาล ใส่ชูรสเข้าไปหลายๆ เลยจ้า แล้วก็ใส่น้ำปูลงไปนะจ้า แล้วก็ตำยั่วๆๆๆ ใส่กันค่ะ มื้อนี้ก็คือเสนอตำมะหน่อน้ำปูยั่วๆ เลยจ้า อันนี้กำลังตำอยู่เด้อจ้า เอาปาดมะเขือเคี่ยลงไปหน่อยหนึ่ง ปาดลงไปแล้วก็ปาดมะนาวลงไปพร้อมเด้อจ้าเด้อ ใส่หน่อยแซ่บหน่อย ใส่หลายแซ่บหลายเด้อ ชูรสอย่าขาดเด้อจ้า ตำมะหน่อน้ำปูร้านโมเมส้มตำแซ่บเวอร์เด้อจ้า มื้อนี้อยากเสนอมากเลยค่ะ บีบลงไป บีบลงไปอีหล่า บีบมะนาวลงไป ทวนๆ อุ้ย เป็นตาแซ่บเนาะ น้ำลายกะแตก ยัวๆ โลดค่ะพี่น้อง ค่ะ คนเข้าไป น้ำสีดำๆ แหลงๆ สีกะน้ำปูเด้อจ้า ใส่ปลาแดกลงไปจักสองตวงเด้อจ้า เพิ่มความนัวความหอม เป็นตาแซ่บอยู่เด้อจ้าพี่น้อง อันนี้เขาก็บ่ใส่ เขาสิใส่หอยแครงแทนกุ้งเด้อจ้า มื้อนี้ก็ยัวลงไปเลยค่ะ ยัวหอยแครงหน่วยใหญ่ๆ โตๆ ใส่เส้นบักหุ่งลงไปค่ะ แล้วก็ยัว แซ่บหลายค่ะ มาสั่งกันเยอะๆ นะคะ ร้านโมเมส้มตำแซ่บเวอร์ จังหวัดอ่างทองค่ะ จ้า จุ๊บๆ ค่ะ